意球，帶領颶風再領先。而助攻嘅伊拿斯亦都喺尾段埋齋，颶風最終贏5-3，7場4勝下，場數追成2-2。之後兩戰會返到北卡主場出擊。無線電視記者陳家俊報道。好啦，咁呢度交翻俾你。好啊，唔該。新聞亦都報道完啦，再見。業主剛獲派柴灣環翠村公屋單位，發現鐵閘同大門係左右倒轉裝，每次開閂門都係手腕關節大考驗，扭埋隻手先開到。事件喺網上引起極大迴響，更加有人指呢種安裝方法亦有喺其他屋邨出現過。留意東張西望。骨灰龕場琴晚出現爆竊事件。斌仔，你以為金夫人可以唔再信任我，你就可以乘機上位？佢失蹤之前，你係咪見過佢？點解啊？頭先喺你屋企嗰個裝咗神啊！你唔好跟佢做嘢啦，害死你㗎！媽媽，頂值口腔呈現香港探秘地圖結局篇，今晚8點半翡翠台。每個人都希望生活喺一個安定嘅社會，國家安全係社會繁榮穩定嘅重要基石。堅持和完善行政主導，統籌發展和安全，落實愛國者治港，構建和諧美好生活。國安才能港安，國安才能家安。維護國家安全，人人有責。我哋一齊參與。但當年全如恭喜，輕鬆做自己。富邦財務私人貸款 App， 隨時隨地資金即到手，成功申請即享高達18000蚊現金回贈。立即下載 Bonnie， 借定唔借還得到先好借。牛奶牌嚴選 A2 奶源，撐起 BB 健康腸道，10大優勢。想去濕，正德堂龜苓去濕王，土茯苓龜板百年古方，清熱去濕，健脾利腸，優惠期內全線買2送1。哮喘敏感真係避無可避，用多樂士寶貝護敏漆啦！護敏配方天分解集團，驗證新升級 ，BB 同寵物都適用，可抵禦8隻人寵共患病菌。多樂士寶貝護敏漆。腦部需要多種特定嘅營養素，產生協同作用，減慢腦衰退。單靠飲食好難攝取足夠，可考慮有醫學實證嘅營養品。致敏節有臨床醫學研究支持，每日一支，為腦健康把關。日常食物嘅酸性摻雜係有可能導致到珐琅質持續流失，引致牙齒敏感。舒適達專業學萬周活珐琅質牙膏，提高氟化物嘅吸收。我會推薦大家用舒適達，因為佢有效幫助抵抗珐琅質酸性。水果兩份，蔬菜3份，日日味幫健康加分，多款多色好味有益。食足夠嘅蔬果可以預防肥胖同減低患上慢性疾病嘅風險。早餐、午餐，仲有晚餐，平時蔬果又可以當小食，日日而家3就係咁簡單。每日要食最少5份蔬果至夠健康，花少少心思達標話咁易啦。嗰個 Dr. Shaq 唔單止 sell 佢啲藥，我哋隔住個玻璃都聞到佢陣狐狸味。香港突然出現變種千年蟲病毒，中毒者會瞬間變成喪屍，周圍咬人。我磨雕都出咗去㗎，同嗰班喪屍講數啊！黃道益活絡又呈現，愛回家之開心速遞，今晚8點翡翠台。歡迎收睇。